พี่น้อง ป๊าด อันศิลปินนี่เพิ่นเก่งหลายด้านเนาะ พี่น้องเอ๋ย ตอนแรกต้าวเวฟเนาะ ต้าวเวฟเนาะ ไปเป็นผู้อันเฮ็ดจอ LED ระบบไฟ ไปเป็นคอนวอยแผนกนี่ อยู่หมอลำขวัญใจแฟนๆ แม่นจักรพันธ์นะพี่น้องเอ๋ย บัดนี้ก็มาเป็นหมอลำ บัดนี้บ่เป็นแต่หมอลำซื่อๆ พี่น้อง ตีกลองก็เป็น ตีแบบมืออาชีพนั่นนี่ ปลกปกปกปลกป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 ก เฮ้ย สุดยอดเลยพี่น้องเอ๋ย ป๊าด มื้อนั้นตีให้พ่อเพิ่นร้องหมอลำพี่น้องเอ๋ย แม่นจักรพันธ์ก็มาเขียนว่า ตีกลองก็เป็น จัดไปลูก พะนะว่า ลูกขอตีกลอง พ่อเป็นคนร้อง พะนะว่านั่นน่ะ ซุมเจ้าไปเบิ่งคลิปเด้อ ตีปานมืออาชีพอีหลี หลายคนก็มาถ่ายคลิปคุณเกมจิรกร ก็มาถ่ายต้าวเวฟตีกลองให้พ่อแม่นร้อง ตาอ่อนซ้อนคัก แม่นข้อยก็อ่อนซ้อน อุ้ย สุดยอด เฮ็ดดีบักหล่าเอ้ย คำแพง กอนแก้ว เขียวหมูตัน พันหมูดอน บัดนี้ต้าวเวฟก็มาเขียน เป็นหวัดครับ เลยเซาร้องเพลงมาตีกลอง ฮ่าฮ่าฮ่า งานเบื้องหลังผมถนัด พะนะว่านั่นน่ะ ถนัด ถนัด แสดงว่าเก่ง แสดงว่าเพิ่นได้ฝึกได้หัดได้เฮียนมาก่อน เพราะว่าเพิ่นเรียนคณะมนุษยศาสตร์ เอกการดนตรีเด้ เอกการดนตรีพี่น้อง แสดงว่าดนตรีนี่เล่น อุ้ย มื้อนั้นเห็นดีดพิณ ดีดกีตาร์อยู่ ก็ยังว่า บัดใดอะ เก่งหลายอย่าง ร้องเพลงนี่ก็เสียงดี เริ่มใส่สุดเพชรแล้วเด้ มื้อนั้นก็หัด มื้อนั้นก็ใส่ขึ้นรอบนึงแล้วเนาะ แล้วมื้อต่อมาข้อยก็เห็นหัดแต่งตัวให้พ่อ ฮูดซิปให้พ่อ เพิ่นว่าให้หัดให้เฮียน ให้สิได้รู้ว่าแต่งจั่งใด เกาะอิหยังหม่องใดนำ แต่งชุด เอาซิปให้พ่อพี่น้องเอ๋ย พ่อเพิ่นก็ถ่ายคลิปดีดีดอก ลูกเต้านอนอยู่ก็ไปกวนถ่ายเด้อ แม่นจักรพันธ์น่ะ โพดโพบักโมบักแตงบักอื้อบักโตน นอนอยู่ในรถแล้วไปเปิดถ่ายแกล้งต้าวเวฟ แกล้งต้าวเวฟ พะนะว่า กำลังมาแรงเนาะ โพสต์หยังไปก็คนกดไลค์กดแชร์เป็นตาหน่าย โอ้ย ให้มีแต่คนฮักคนหอมเด้อ อีพ่อข้อยเอ๋ย ให้ได้เป็นศิลปินระดับประเทศระดับโลกพู้นเด้อ เป็นอันระดับต้นๆ ของภาคอีสานบ้านเฮาเด้อ ใส่ชุดเพชรแต่งองค์ทรงเครื่องขึ้นก็ดูดี ก็ยังว่า แต่ตอนนี้ใส่ชุดพ่ออยู่ ใส่ชุดแม่นจักรพันธ์อยู่ บ่ทันมีชุดแท้เด้ลูกเต้าน่ะ มาซอยอู้ลูกซอยเต้าเด้อ ไปเข้าบ้านฮักบ้านเด้อ บ้านฮักต้าวเวฟนำพี่น้อง เชียร์ลูกเชียร์เต้านำกัน ให้หมอลำอันขวัญใจแฟนๆ โด่งดังขึ้นมาเป็นระดับต้นๆ ลูกศิษย์อีพ่อระเบียบวาทะศิลป์นั่นน่ะ ให้ดังเป็นระดับต้นๆ ตอนนี้เนาะ ลูกพ่อระเบียบแตกไปกันนี่แล้ว บอย สิริชัย หมอลำใจเกินร้อยนี่แล้ว หมอลำเสียงวิหค นก พงศกรนี่แล้ว หมอลำซานเหล้าบันเทิงศิลป์ บูธจักรพันธ์ลำเพลิน สามคณะนี่เขาเจ้าตั้งหลักได้แล้วว่าต่อไป เขาเจ้าโดดเด่นแล้วว่าต่อไป นี่แหละ มาซอยแม่นจักรพันธ์ หมอลำขวัญใจแฟนๆ แม่นจักรพันธ์ อีกคณะหนึ่งให้มันโดดเด่นเป็นสง่าอีกคณะหนึ่งพี่น้องเอ๋ย นั่นละ นั่นละ เชียร์ซอยกัน เชียร์ซอยกัน ก็มาเชียร์เต็มที่ เชียร์ต้าวเวฟ เชียร์พ่อแม่นพร้อม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ